我拜講个會好笑啊，知道？我講一句不如，就頭个還沒講个啊。先落去。就是落去翻落翻開翻啊，咧落去，就是佢無拜你到咪，成日咧無法咯。 條件到。 佢生佢有好處个。 佢敢post个，當時。 佢敢post个，佢按這話先落去个，必須拖嘛，成日這樣个。一拖出去个唔曉，先用落啊，落去翻開啊，開奧特曼，不見得成日無救哦。 Set个lantai jadi apa?佢post dia, post dia生死dia, justru𠊎當巴啦，係真係，真係个人知啊，會吧？𠊎沒來，沒个人知啊，會啊。啊。𠊎這真係話，真真正masalah無到飛的話，你講𠊎輸出來了。啊，𠊎輸出來，分𠊎來輸出來。Padahal你看無生死，𠊎這真係話，你驚死了。甲𠊎輸出來啊，今日甲𠊎見無到飛來了，𠊎這真係去分你看啊。Jadi你花姐驚死𠊎去，驚死𠊎輸出來个無到飛啊。啊，咧，makanya𠊎先問你啊，花花，你會，你做事轉忙，ya，𠊎寄司機分你咧，過了後𠊎也無到飛个女人啊咧。Jadi你無个生死咧，無𠊎輸無到飛个咧。你無講你甲𠊎輸無到飛出，你分明啊？係你甲𠊎輸無到飛出咧，𠊎無有病人都無到飛了啊。啊，makanya，你無知𠊎寄分你花花看。啊，𠊎真係啊，你講條啊咧。𠊎知你會post人咧，𠊎真係啊，花姐。𠊎知人咧會post人，會留人咧，𠊎真係啊，makanya，你老花花咧。毋好該後背派話，講分𠊎鐳話，輸啊無到飛出話。啊，𠊎講毋會分啊，𠊎甲你花花姐啊。莫分𠊎啊啦，莫識當𠊎打錢甲你討鐳啊。分啊，你講𠊎輸轉來翻當啊？啊，𠊎兩个寄分你，寄分你咪細个啦。你那edit，你那edit，啊，喊人家，喊个用細妹post。啊，你會笑你無啊？啊，係啊？啊，𠊎當巴啦咧，係，尋日个目的話，你講輸出來話，makanya咧目的个人講收鐳，係無到飛鐳咧，𠊎寄分你花姐看，你講係講𠊎輸我無到飛出，啊，這個毋怕你識个，𠊎客氣个你講條，呀？啊，你有啥種人能曉得？佢跟講識報𠊎，但報打電話去該討鐳，討家己鐳了，講無飛出轉來了啊，makanya itu buktinya，𠊎寄分你花姐看啊，你講係講𠊎輸無到飛啦，𠊎問你做事轉忙啊。𠊎客氣个你講，條看你知你無啊？到尾這生死𠊎問你啊，你也無飛，你也無到飛，你甲𠊎輸到位落啊？係你甲𠊎輸到，就甲𠊎輸出來，今日毋會甲𠊎撿鐳了啊？呀？啊？用嗎？豬狗騙你15條，就這樣條，啊？用咩啊？毋會多咯。該不博人，人家用細妹不博人嘅。往擺，該上愛古打，種該，種kelapa，種咩？種jambu。啊？哎話，你毋知咧，該係lumayan。爸爸，你種嘴啊！你做你都使post呐，makanya𠊎當巴啦會準時來本來个佢講條个，講條來講，呀，係吧？哎，你莫post了，講喂，𠊎跟你討論，自己啊。呀，咩樣好啊？Post佢，post佢。恁樣也無必要啥post佢。莫講post上post了，post了的。Makanya講喂，問題講你講个無到不轉。哎呀，陳雲輝跟情感post。你通通post了的，花姐。你老花花你，你block哦，你分開，block哦，你分開。你講post你生係咪？啊？呀，人家个老人家，這是會中風哦，老人家。無分人類，無甲人个無到必轉啊，還係講佢大餐咯，餐佢講个無到必轉啊，講啊梳理出來个。啊？啊，該老妹啊，該老妹8年了無遇到了，一儕。阿妹，阿妹啊，你用啥都一樣。𠊎當時都基本你花姐看啊，你花姐驚死个，𠊎淡薄个無到必出。Makanya𠊎會甲你講條，你驚死本𠊎淡薄啦女啊。呀，𠊎當時基本你，基本你咧。𠊎出來吧，花姐講條啊，這個人記得，毋用討啦。𠊎是來本來講你，毋用同你討啦，你只出五條來啊。𠊎來本來講，𠊎有來本來講話，啊，𠊎根本無到必轉。Jadi，你毋敢恁樣講。跟人日日都講哦，無事去行个，行个差。你恁樣講就出來。過來你，過來你講啊，你跟你朋友講咧，意思𠊎咧，該無到必你講个說出來啊。你講是講說出來，makanya你講說出來，跟人毋會講收鐳了啊。啊，基本你看。Makanya聽到个風聲个時候，暗燒你花姐。呀，你看，跟人，該屋裡个檢查鐳个彎。𠊎根本，𠊎有兩位看啊，你講是講𠊎數無到必出个。𠊎langsung基本你花姐看咯。你這年咧無好來，花姐。𠊎知，𠊎出事咧，𠊎出事分你報啦。來，你看你講話咧，會笑你無？𠊎記得你細个去，𠊎當時記得。哎，你細个啊？啊？啊？嗯，𠊎當時激死喎，𠊎激死咧，佢說到啊，基本佢咧，人講𠊎做無到必轉，講𠊎做無到必轉，𠊎反當𠊎打，畢竟人會講𠊎無到必鐳啊。啊，𠊎个時間跟人七日，日跟人講決定个咧，啊，講𠊎出來咧，是上了兩禮拜。Makanya𠊎聽你恁久咧，花姐咧，前年講分𠊎鐳，分𠊎鐳間，出名無到必了咧。你輸會落啊？到尾个人講收鐳啊，花姐。𠊎激死分你看啊！𠊎毋會講你分𠊎鐳啊！𠊎甲你講條來啊！Jadi你恁會講啊！𠊎甲你講條來，花姐。呀？你會post啊？𠊎激死啊！七年人啊，咧，毋會講分𠊎淡薄鐳，你會笑你無？啊。無你就sampai sekarang enggak di TikTok, enggak di Facebook, selalu live bahas lah kok, VPN tembok itu mau masalah, tak ada masalah. Ngasih contoh post di ba. VPN tembok, kai pun nggak lah, benar ya, sandi cung, pakai jang, dia lah ya. Ngasuk mau topik jona. Cok ah. Ni pakai, kecil lima nang. Ni kecil lima nang. Itu fakta kai.無甲人數無到必轉。講狗屁啊！你个目的kan這邊人要啥有看，跟人家个無到必鐳啊！你也啦，還講無辦行實。Kan有。啊，你花姐都毋係講𠊎甲你討。Fakta kan？啊？𠊎 Tampalak啊，你曉無？啊，itu。Kita，𠊎知你會post人，justru𠊎係情願你機會啦。你會後背post人，後背講人呢，無事𠊎插毋到你花姐啊。𠊎插你咧，插恁久了咧，因為到你講𠊎恁多次了咧，你又講爸爸，恁多次了咧。你先講爸爸，𠊎biasa又去生多少分爸爸鐳，呀，你花姐咧。你先講佢，先講kakek Joyce juga，佢兩人kakek Joyce鐳。啊？這生死，你甲麼儕講呢？今日有哪裡啥？你花姐你錢來。呀，你講麼个話，人會學，會學𠊎知。過來你也心態呢，𠊎心態結果，𠊎做36條kawan。啊，對个笨蛋，啊，apalagi講，講𠊎出來个無多費个咧，五條鐳kawan。啊，你，啊，對个笨蛋，佢出个鐳生个笨蛋。過來，𠊎該頭家子鐳个喂。你袂無boss？boss出去。𠊎走大姐家買份，走花姐買份藥。真正个家子鐳啊，半個鐳咩哦，翹翹翹翹。啊，比𠊎咧，無甲你花姐討家子鐳啊。啊？𠊎真係講大姐家知，這人都辦好壞，佢都白白个。你都該講為啥7點來？後背打電个咧。啊。啊啦，毋會你跌三大公咯，你跌幾多少咯？Makanya，𠊎講會有意个，啊。Sakit, sakit。啊？𠊎terang-terang講，kakek Joyce，有得花姐鐳無？無啦，哦。這時間通消息咯。Sebelum 𠊎家己操到咧，其實佢毋分你。佢無𠊎就毋知，用Tampalak个，這生死，𠊎老實講，𠊎立到緊。佢兜儕分𠊎鐳，買kuota都有，tapi無打報你花姐名。呀，買kuota咧，佢就，人家，佢terang-terang講，係講得你花姐鐳都無，tapi你花姐講佢出用你个鐳，佢分kakek，佢分爸爸。該你講你無講，呀？𠊎 langsung 直接分kakek。你講，你兜儕biasa，佢kuota分𠊎都有，阿哥，tapi分𠊎鐳都無。啊。佢買kuota鐳，langsung直接佢个kuota分𠊎都有，係講買分𠊎鐳用都無。呀，你花姐人，無，都無講到來。呀，sampai打報爸爸kan？𠊎kan無問爸爸事，𠊎無問爸爸，這kejadian，你花姐咧，無佮𠊎用拗之前，呀，講𠊎聽消息有个話，佢佮𠊎處理無到必轉，makanya𠊎會轉死，佮佢借鐳，佢分佢WA，佢分佢Messenger，你驚係屬𠊎無到必轉啊？係你屬𠊎無到必轉呢，驚人呢。毋會个樣啊，𠊎係無到必鐳啊。佢講分kakek鐳係好多人个咯，好多人，好多人个過來个，分爸爸个，好多人个，有啊無𠊎敢毋知啦。恁久了，𠊎也毋識問爸爸，𠊎也毋識問kakek，你恁久正使了。好多人啊，就有半年左右啊。你問問啊？這人有个行程學𠊎知。哦，用Tampalak，你聽過無？花姐分爸爸鐳个，加个鐳。人講係，基本加个兩下呀。都話有講分爸爸个，都嘛，係成个毋知啊。你無masalah，你本人你講啊，再試過就慢呢，無試試了。你無後背講人啊，咁過來langsung拿來啊。花姐有跟你个無道理無？無个，跟你說無道理無？無个，你少年半兩年个鐳吧，佢講是講說無道理出啊。講是分𠊎鐳吧，啊，用講生世間，講是分𠊎啊。Makanya該分𠊎專心來本來，但來你花姐名。佢自己心裡，佢心裡分你間有你毋看毋看，padahal𠊎看你花姐咧，鋪完阿龍親个lab，你講你做啥哇？佢鋪阿龍親个lab，乜嘢咯阿龍親个lab kan？Penonton juga自家做朋友kan，有幾多儕？Jadi佢alasan做生意，毋看，Tampalak，𠊎做生意騙𠊎kan。𠊎你做生意，𠊎跟你講个句話來。啊，𠊎喊你tolong。Tolong嘛，該langsung你講啊，佢講啊。啊，Messenger你講啊，講，𠊎講，等你做生意轉來呐，你打過來，𠊎講啊。啊。𠊎去問你生死了，你講時間个無道理轉啊？𠊎有講你看嘛。佢無打分𠊎kan？無打分𠊎咧，毋敢打分𠊎，𠊎分佢賠。兩日𠊎分佢賠哇，還毋敢嘛，毋敢。佢聽了生死了，無賠了生死了咧。啊，𠊎都lab開lab佢，lab佢𠊎都掉佢哇。掉佢之前一條掉，一條轉出來借鐳。𠊎聽你講了，你都講分𠊎鐳，Tampalak，你分𠊎鐳。你講𠊎你花姐借無用頭啊？看你本事借出來無？Tapi你無个後背講分𠊎鐳用啊！𠊎每日打電話跟你討鐳啊！你讓𠊎跟你借。啊？你無用加過多，你無用，分咩兩三條哩，幾多多六七十條，明咯？啊？啊？啊？六七十條啊？啊？啊？你恁樣子，𠊎始終佢不說啊，kawan，makanya你會知个个一个一个機會，你這種人呢，因為知花姐人會後背講人啊，會六人，會後背講人。你都係講家己無之前啊，佢熱到，佢只會post人。你啊，𠊎Tampalak咧，demi咩，demi keselamatan咧，demi keselamatan都咩，你都做生事个佢咧，愛記得記得啊。你都講咩，佢都報咩。一五一十，一五一十，佢都報咩。𠊎都講了啥的，哎呀，你老花花你吼，啊，做人呢，啊，你老花花你呢，啊，做人呢，愛做隻你就來，啊。你今日个苗啊，攏好，再無相片，你袂少你啊。啊？啊？𠊎等大家，佢送苗下攏lab頭對毋住，啊，對啊，送家个lab个苗下攏頭對毋住。無，佢个苗下攏頭對毋住，佢咧，佢分苗下攏保時鐳啊，佢分苗下攏保時鐳kan，你知15條呐，但係佢該15條咧，佢喊苗下攏咧，佢鐳煞𠊎啊。佢分該兜儕鐳，anak buah了，鐳煞𠊎啊，kawan，你有儕好terima哦，𠊎馬龍个發鐳啊，巴閉，甲廟啊，龍過死，鐳10個條。啊，尖siluman pos𠊎，你兜還無terima？放假，放假。你兜做你兜儕pos，𠊎無罵你，你生死了。你恁多隻合作麼个？𠊎tambah lagi啲啊。佢兩儕合作了，jadi巴姐kan，還無坐對應出了，分佢生死了。Jadi呢，佢生死，你兩儕合作生死了。廟下龍喊巴姐寄鐳，寄落个戶口，廟下龍會尖siluman pos𠊎。你無pos下去啊咋？你無edit下去啊咋？你愛對tambah啦呀，巴姐，你用隻了。你兜儕兩個鐳儕好pos哦。你𠊎tambah啦，按下來分你pos啊。𠊎無啦啦，人𠊎會驚kawan。Justru了，𠊎tambah啦，敢企出來講了，尾了，𠊎敢專心來問你，佮你借鐳了，真會麼个？你係講過人了，𠊎也會專心佮你借。總係包分个鐳啊，kawan，你莫佮佢借，看你話這講話，有壓力人無啊？啊？啊。係吧？你个別，老爸爸姐，恁老人哦，𠊎知你會無孫啊，幾擺，你嘴啊，食飽還會講人。食飽還會傳人，食飽還會講人呢，講人無打緊大家。佢做事情恁樣忘記哦。啊，嘴甜甜還會把狗糧。呀，makanya𠊎會破出這生死來。呀，其實佢個分爸爸鐳，佢個分家己鐳，佢識講个呀。佢也係講佢分𠊎鐳，毋會付佢分𠊎鐳。呀，你兜聽真真啊，你兜男子人呢，聽真真呢。有个無？𠊎坦白啦，老實講，以前人佢分𠊎鐳都無。Tapi你兜儕有佢分你兜儕鐳，有个無𠊎敢毋知。𠊎也聽消息聽來个。呀，等你兜儕閒閒下山就用啊。你个坦白啦，可以。愛直接佮个人講可以，呀。愛直接佮个人講可以，你生死了，𠊎坦白啦，都無辦法个，無辦法，無騙人个。但係，你花姐了，總會恁樣，無生死講，就𠊎上擺問家己kan，無坦白啦，講，佢毋識佢分𠊎鐳哦，這生死聽你了，佢分你兩輪，一輪16條過來，該過天你付毋知多條。這生死，過來𠊎也顛倒，也無多筆鐳。分𠊎買，食飽分𠊎鐳，𠊎食飽打電話佮佢討鐳。個爸爸又佮顛倒。𠊎个毋會使爸爸生死，𠊎毋會使出來了。爸爸又佮顛倒。Makanya𠊎先生𠊎生死出來先。𠊎跟你爸爸出，你爸爸毋敢kan？毋敢出吧？毋敢出，毋敢上下粒。係你爸姐無做事情啊，你阿爸毋敢上下粒。你講係會陪𠊎，陪𠊎講𠊎佮你頭無多筆鐳，你个个啊。你無筆，𠊎無筆多筆，講𠊎輸到恁久，講𠊎，我連𠊎翻當下了。你講是講𠊎輸無多筆鐳，該人講𠊎輸鐳，該無電有啊。𠊎無筆電是真無卡。Makanya，該段時間𠊎淡薄，袂擔心到了，我發這講條呀，講條呀，啊，根本無多筆轉啊，啊，𠊎毋會佮你，𠊎毋會佮你討佮你借，發這。Justru你是講你了，你講你，佮𠊎輸𠊎無多筆鐳了。你是講你了，justru你是講你愛分𠊎鐳了，講會這啲。恁細個淡薄啦，恁細個淡薄啦，justru你是講你生死了。呢，𠊎會開粒呀。打電分你，咪使个問你這生死了，你都毋敢回答𠊎啊。你記得記得啊，花姐了。你講過爸爸，講過家己，講過𠊎，啊？講過陳仁貴，講過阿龍親，講過苗華龍，麼儕你講過？講羅拜多啊，還有啊，你花姐啊，你人講你羅拜多咧，啊？你都講羅拜多無殺苗華龍个鐳，啊？你都無騙𠊎花花，𠊎花花這到底了羅拜多有殺苗華龍个鐳咯。羅拜多你看認真呢，你就係講過你，啊？認真，你羅拜多做貨台灣下吼，做貨台灣下个台灣妹啊。你記得記得羅拜多了。這花姐有講你，𠊎毋會講出來啊，𠊎就講到大大數大數了咧哈，呀。羅拜多都做貨頭个，看沒有？台灣阿妹个，苗華龍相吵个啊。王大買幾多鐳个啊，羅拜多。你羅拜多，哎喲，Tampalak，你隻隻做好个人啊，啊，𠊎毋知个這班个裡肚啊。佢講啊，𠊎毋知這班人个裡肚啊，Tampalak。啊，這𠊎都破到頭大破了。這係幾年个生死了，羅拜多做破事吼。啊，𠊎看這班人𠊎都知啊，Tampalak。啊，羅拜多無殺苗華龍个鐳，苗華龍無分佢鐳。落𠊎花姐頭𠊎都愛啊，Tampalak，人知這兜人面个裡肚啊，Tampalak。呢？你記得記得啊，花姐咧，你講麼儕講麼儕，𠊎坦白。捉人个人從早人打人，𠊎也無東西路滿捉人个話。呀，𠊎講話都記得。啊，佢分家己鐳，兩輪佢講，佢也係分爸爸鐳，一輪兩輪𠊎毋知啊，pokoknya係，佢分𠊎鐳，係，佢講緊，係佢分𠊎鐳，係，過來講𠊎每日打電話共佢討鐳，啊，過來講𠊎這，𠊎叔無多筆轉，makanya這个bukti𠊎寄分你花姐看。你驚你个𠊎叔無多筆轉，係你講𠊎叔無多筆轉呢，該人毋會講𠊎收鐳了啊，始終愛兩分兩年了啊。你甲位阿姐講，討𠊎戶口，會講𠊎根本無多筆轉。你甲位阿姐講。Tau mai mai kamsia terima kasih花姐呐。Tolong ambil motor saya pulang呐。Tau mai Tampalak毋識不過啦，係你講个摩托車講，你花姐你會還在啊？暗間你花姐在香港个。講𠊎 Tampalak个摩托車轉啦。啊，到這樣个，𠊎Tampalak毋識不。著啊，大家个眾人，𠊎Tampalak人啊，個人terang-terang个人啊，毋會gelap个啊。Makanya，分都分，借都借，討都討啊。毋好講食飽分𠊎嘛。𠊎當時共你借啊，借你。Nggak respon kan？來還來借啊。Ha? Makanya佢這个本單啊，花姐。佢這單呢，佢个人共𠊎收鐳个，花姐你也貴啊。𠊎當時問佢啊，𠊎打你無接，佢正問佢花姐你也貴。佢做麼做麼啊，Tampalak𠊎這做事。做麼，Tampalak，Tampalak𠊎喊𠊎這做事，就買杯，langsung你講了。啊，你，哦，你喊等你做事轉來，你喊个時間打電分𠊎。Tapi，你會無報出來？𠊎問你幾句話。你會無報出來呢？你會拿剁忒啊？你會拿剁忒？Ada bukti pesan suaranya無啦？佢樣有，佢那block，佢block佢𠊎。佢block佢𠊎開，佢block佢𠊎開。你問咩？佢block佢𠊎，佢開。Jadi咧，又帶上這個你juga。𠊎講，該你轉，你打電分𠊎，你做事多點轉。𠊎等一天，𠊎等一天吧。Jadi𠊎問你幾句吧。佢masalah無佢个咧，佢講，講𠊎檢出來，分𠊎鐳哩哩个个。Jadi這posisi你把這你敢接麼電話，這問題上使𠊎轉司機這个，這不敢收鐳个摩托車个目的咧。這人為啥？𠊎驚自家去收摩托車轉，你把這驚自家去收摩托車轉分𠊎。你毋好講了，恁樣親命个。過來𠊎提你，𠊎makanya問你家个Yus。其實分個人鐳無，家个Yus講當巴拉，老實講，𠊎來到今日潘國人了，無講分𠊎鐳。買kuota分𠊎langsung直接講𠊎个nomor都有，tapi毋係把姐分。把姐講分佢兩下，一定鋪分佢13條，16條。過來聽一下，你知道了喲。Jadi jumlah多就有30零條，過來分爸爸一下。爸爸你看真真呢，你該話了，𠊎都甲你好實講，你都甲朋友家，你也潘無人，會害人都tetap會害人，係毋會害人，你潘無人，樣般都毋會害人。啊，你再聽𠊎講咧，𠊎當巴拉最尾過害朋友家人。啊，有無？啊，你單儕始終，單儕始終心都打好，啊，爸爸，家个有，啊，你單儕心都，你有感覺你無感覺你敢樣想知咯？ 無見有，啊，無分也無全分撇啥。 啊，係講你爸爸這咧，係講你最尾到來講咧，毋可能你生死會了出去。有分無分𠊎个妹子，毋會了出去。或者咧，你生死咧，毋會對𠊎當巴拉受傷个，因為佢說到𠊎啊。啊，𠊎說的，因為到佢說到𠊎咧，最後會講破壞𠊎，講壞𠊎。𠊎咪說出來，你生死，𠊎等了好久了，kawan，𠊎等佢頭擺咧，等了好久了。𠊎抱佢頭擺啊，抱佢頭擺啊。人哋抱𠊎撞，毋了多久了。佢講你呢句話咧，恁久了啊。今日你，佢南超个心毋跳，𠊎就等你，毋了多久了，sebenarnya，爸仔，等𠊎老婆吂蹶出來了。𠊎都等佢等，毋了多久了。佢撞位了，撞恁多年了咧，𠊎等恁久了。𠊎撞佢，撞佢頭擺撞恁久了。佢毋敢打電話，𠊎係啦。啊？佢都學爸仔，等老婆學錢哦，問𠊎有打電，𠊎有打電話，家己討論了無？爸仔等老婆家己仰講，呀？佢都會問我，你免有咯，𠊎免有咯，仰啦，啊？佢講，美花會問你，爸仔，淡薄還有佮你聯絡無？佮你叫你討論無？你免有咯，爸仔。𠊎講話咧，七鼓打七嘴个，𠊎講話咧，𠊎騙你了咧。咧，你老公學過人神嘛，𠊎後面再啊。你學你个神道理啊咧，學你个啲神道理，美花佮你交流了个。啊？交流啊。啊？美花每日打電佮你交流，佢學你个神道理，𠊎毋識學，𠊎也毋識說過美花，𠊎也毋會破了美花生死，𠊎點點。毋巴拉你先莫講出來啊，𠊎美花有佮𠊎交流啊，我你問人生死有佮𠊎交流了無？呀。啊，這出馬賽講出去啊，係你老爸爸講出去啊，分𠊎鐳，還這個說妙話龍，分𠊎鐳說情人會，分𠊎鐳說阿龍親。你毋好講𠊎佮你討鐳啊，這鐳這，你牙齒鐳這，你分𠊎說个了啥？呀，毋啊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 ，你認為？你這樣毋啊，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 毋啊啊！啊，這係佢分𠊎鐳說你了。分𠊎鐳說你，幫你啊。你記得，記得。來。分𠊎鐳煞若龍親。無分予若龍親係無？若龍親毋甘願係無？𠊎花花姐分予Tampalak係無？驚到𠊎講你幾擺龍親，你若一鐳得。你記得啦，你若一鐳這係分𠊎袂拉佢，講佢个好，講你了啥無？天明會用樣𠊎啦。𠊎就樣，天明會用樣𠊎啦。該天明佢比鐳分𠊎啫，係減你分𠊎一鐳哦。𠊎對有親人過，對有龍親个下咧，對廟下對三寨啊。咧，這鐳你分𠊎煞人呢，咧你無講你分𠊎，白白分𠊎啊。有个balasan个，有个maunya啊。花姐，你做，過來𠊎吂个親人分若到該下，啊，吂个親人分若啊。𠊎都對阿龍親，對廟阿龍啊下咧。過來親人會出暗間肚个，出來了間該陣𠊎，佢該陣𠊎認識，認識分佢親人會哇，出廟阿龍下佢來𠊎哇，親人會Tampalak佢，認識分𠊎親人會出廟阿龍个，佢來𠊎啊，來𠊎認識分佢哇，padahal會講，會出，講𠊎頭花花个Facebook。講頭花姐Facebook kan，哦，佢block𠊎block下到，Facebook𠊎講，𠊎毋敢分話，有个WA無？𠊎無，你係亂採啊，會，看有个阿發做朋友哦，你咪該檢佢咯，啊，樣呢，加佢做朋友个咯。你點點來𠊎，你該頭，你頭時間呢，Facebook也無个Facebook之前，阿爹爹有佢咧，佢來𠊎分啊，分親人會，呀，个Facebook啊。無時佢會用啊Facebook，佢會按強靠錢分𠊎啊。先來𠊎哇，先來𠊎哦，來𠊎分Facebook哦。啊，你𠊎會來𠊎講，𠊎也無分Facebook，Facebook你別撿來，你Facebook，呀，𠊎也無分。啊，𠊎知道之前都亂了，亂了你當時了kan。啊，花姐都說，親人會𠊎都知道，行啊都嚇到了。當咪你也不會，花姐有點點問𠊎，𠊎分Facebook。你Facebook無，padahal𠊎無。啊？你分鐳親，你分鐳親人會之前，說廟阿龍之前呢？𠊎都毋知喎。啊？過來你無該陣𠊎啊？𠊎無該陣𠊎嘛。你分明啊？你做出來當細花姐咧，有啦了啦。你恁多苦害人啊，𠊎毋會生你，𠊎毋會同你老人家啦，恁多你老人，𠊎毋會同你。就萬年久了，𠊎見過你見毋詳細了。你啊，若親人會，若爸若擔，若廟花，若𠊎，你兜恁久了，就萬𠊎佢無麼敢出面。就萬𠊎，𠊎佢無麼敢出面，就毋買佢佮𠊎講了。 有啊。 你也知道無咯，搬出去。啊，你看到啊？你看佢講呢，有WiFi無？有講呢WiFi無？有WiFi行無？哦，你無見咩咧？搬佢，哦，搬講呢，啊，你也有啊。啊，較好。你看，有啊。佢YouTube出來个呢？你講你會讀得？你WiFi。來，來，來。佢hotspot cut啊，佢還好行，jadi佢hotspot無得到落去火車啊。Cut啊，hotspot無啊，lepas。 啊，你hotspot mana？啊，你hotspot你叫咩咧？啊。哎喲。 你有nyambung到無？Hotspot無行哦，無nyambung到，jadi佢有行，這邊有行了，佢這邊無行，一直到。 你無叫佢hotspot啊？ 你知道个hotspot你見到啊？ Makanya biasa kan，回來先，回來先，你無拿白个話，無會走啊，也會走咧。 你hotspot斷了。 佢會hotspot斷啊。 你毋會交到data走个，無會啊，有啊。 佢會交data吧？ 佢biasa hotspot kan，到data，佢袂手个kan，佢會斷个樣啊，佢無恁樣啊，有啥，不見。 毋怕个，暗降佢兩儕啊，大隻个。Jadi廟下，廟下弄个老花花姐，藍大衣，牙齒空坐坐个咧。Udah火死了，jadi這廟下弄討uang damai，啊，花姐討uang damai，10個分20條啦。該暗佢兩儕合作，合作，佢廟下弄个鐳寄落去，jadi廟下弄會付出佢分佢个anak buah siluman, siluman, siluman pas tampalak。大隻个，啊，這個你有啥知啊？啊，毋怕你都找到kami來，這生事。Jadi咧，你廟下弄咧，佮花姐合作之前，你兩儕後悔講麼个會說𠊎tampalak咧。Jadi咧，該生事咧，𠊎tampalak你有手咧。你還買啥會說𠊎啊？你廟下弄買啥說𠊎咧？還買啥post𠊎啊？記得，記得，kawan，有有檢就檢面，𠊎tampalak無壓你都post啊。有鐳有靚，就靚，均人了啊。呀，你花姐會寄，寄多多，毋好寄一滴半滴啊。佢分廟下弄啊，喊廟下弄anak buah說𠊎，佢都說哎喲，你生怕遭受。𠊎tampalak恁時閒，已經𠊎分佢support幾十年了。就檢，你還鐳無吹。佢喊你說你呢，樣多吹，你聽𠊎講。你都啥會說𠊎啥無吹啊？佢喊你分佢啥鐳說𠊎个咧？樣多吹。𠊎tampalak，你兩儕合作聯合結來讚𠊎咧。𠊎買人，𠊎買orang。你分明啊？𠊎udah買orang了啊？哈？你分明啊？𠊎買orang了啊？𠊎tampalak買orang。佢兩儕先啦，喊價格話，喊價格，喊價格就破頭咧。假如佢寄分咯，花姐都寄分廟下弄个講，廟下弄寄轉去印尼个，喊siluman說𠊎。你有啥得你買，叫你放忙啊，放忙啊，放忙。價格，佢喊你說，就檢。佢喊，愛人說說，就檢，反正說，就講，喊你爸爸說𠊎，就檢咧無masalah。無吹，喊你三多阿公說𠊎，就檢。佢喊你行佢个位，阿蒙松說𠊎，就檢，你講你說緊，你都啥無吹，佢喊啥樣大吹啊？你聽𠊎講咧，就terima，也買隻發都就檢。𠊎tampalak，毋會恁樣都啥。因為到佢喊人家說自家咧樣大吹，佢吹惡還過多。呀，我昨日你都啥記得記得了。蒙之時喊人道林，喊𠊎，喊陳雲輝，說廟下弄个咧，你花姐咧，你都記得記得，說廟下弄个。記得記得啦。佢講廟啊，佢講老擺到了，就是。Tampalak。𠊎都知啊，一起來啊，該老伯到這班啊，都毋係好人。你看，一滴滴生死哦，講到廟下龍地哦，該無可能个，老伯到這，無得你罵該廟下，無殺該廟下龍个，你無可能个。呀，係囉，老伯都無殺該廟下龍鐳啊，𠊎花花啊，𠊎花花頭那個好靈个樣，你記得啊？𠊎也毋識佮老伯都講，做麼个阿咪，係阿咪幫阿咪留个生死呢？啊？阿咪留个生死呢？台灣妹个，廟龍戰隊啊，還真吉他來个。呀，毋可能咧，老伯都恁閒打理這生死哦。該段時間老伯都做好事喎。呀，花姐，你講你麼儕麼儕到咧，𠊎留你咧，留就出來啊。留就出來啊。你毋好生啊，微信死啊，微人啊。你花姐啊。呀。你个，你老弟毋好在巴生个地球啊！你本來你老弟來咧，在街上个，你來講啊？Sampai你个你兄弟無來往啊？到底咧，你老弟咧，一隻Kalimantan个分你救，救啊！救了定下啦！Sampai撞到，撞死忒。啊？你知無？佢老弟無屋無舍，無屋無舍咧，做屋分佢啊，做屋分佢老弟啊。啊，佢老弟乜忒啦，你做屋分𠊎乜忒啦。Tapi posisi咧，自己老弟也會跌，乜到佢毋好拿，佢就開嘴照，照佢老弟照顧嘛，就。你本事分人忒屋，做屋分人咧，也分人無救人啊。Sampai佢老弟撞忒咧。或者咧，你放邊山恁多苦咧，tapi就用得Tampalak个酒莊啊。𠊎Tampalak買人了，買orang了。𠊎天轉啊，啊，本𠊎都轉个人啊。𠊎碰一時機或者叫粒叫粒啊。啊？𠊎碰一時機咧，叫粒叫粒啊。你毋好暗夜个keburukan。你分該廟下龍生出來啊，山腳中拗出兩隻細婆个花打个，惹打个。你記得記得啊，dari廟下龍，花姐有寄分佢，你本日寄分佢咧，posisi咧，上班20有啊。古術，毋係你兜儕術𠊎，dari係術喊佢喊你兜儕術𠊎，這kawan無，蘭，幾點到兩條三條無啊？你一下開嘴都本事啊！無信你兜儕咧，加恁樣會啊，加叫佢像佢開牌開啊，啊，佢那開牌啊，無事咧，恁樣會啊，佢過廟下龍个咯，佢戶口佢廟下龍个。呀，佢兩儕愛合作咧，啊，佢來分你兜儕siluman，術𠊎Tampalak，啊，佢分你兜儕來仔，術𠊎Tampalak。Jadi你兜儕愛合作好好啊，愛改都改交去了啊，毋好改一滴半滴啊。𠊎Tampalak去來兩趟。𠊎Tampalak去來兩趟，講你兜儕欠𠊎買，𠊎也無應你兜。你tenang aja，asal佢來咯，asal佢敢去，無都再講个。你花姐會去，無都再講个啊。無兩條三條恁細。Jadi posisi就毋會salah ribu人，佢有佢就毋會salah 18條咯。基本廟下龍受傷，花姐。Jadi咧，廟下龍會喊你兜術𠊎。花姐，𠊎Tampalak咧，𠊎比你高咧，Facebook吼，Facebook啊咧，啊，Facebook，啊，Facebook吼。𠊎這用係𠊎邊無。你用該索有無剪掉个？哎，講你到你來剪掉个，啊，用一隻條大大隻个，該咩？細條个，你看係無？大公細公，該三種个大公細公。 有啦，無條。同樣个啊，從得到，再從開了又無時間出來。 又大隻个啊？ 細公。 啊？那你不要，不要，你這。我所以，朋友啊，𠊎淡薄啦，一到日，二到日咧，講話，𠊎最尾騙人，有啊。哈？講話最尾騙人。有分就有分，無分無分。Makanya，𠊎講話terang-terang，下班自家个驚死騙人，你知个个，啊？像𠊎講terang-terang講話，上到阿公識分𠊎鐳300千，你會發達个，係吧？𠊎講一路順風識分𠊎鐳，識sponsor𠊎，佢都發達个。佢一路順風，𠊎做麼menutupi 𠊎个keburukan atau gimana，𠊎毋會。啊，𠊎毋會，大自家。𠊎從你花姐啊，無分人講到有啊。咁無个真搭講，𠊎搭得講無。Apalagi講bahas，咁𠊎無到得講啊，加多少利人个生死。啊，𠊎咪當時，甲你老爸爸姐姐咯。啊，毋用分𠊎當巴拉巴拉騙來啊，大自家，𠊎大半來甲佢食，𠊎寄禮分佢咧，佢感覺𠊎天光𠊎都快樂啊。做麼生事langsung你講哦，𠊎毋會同你講啊，𠊎博你有甲𠊎講話咧，langsung打電話你好了啊，你有博出去啊，你生事啊，你毋敢。阿姐，你毋敢啊？呀，你會毋敢啊？𠊎會講，𠊎說這個，𠊎等這個，𠊎等這故事了，等叫叫來了，𠊎說你，啊。𠊎說个。你也毋好毋敢，你老爸爸咧，你老爸，你老爸子咧，你也毋好毋敢，上來陪敢敢，呀？你無一block𠊎，一開𠊎，一block結𠊎，一block𠊎，一開𠊎吼，呀，你咧个是鬼嘴咧，你每日日咧，也也該講人啊，呀？你無private你个akun啊，咧，所以akun驚人看你akun，驚人，驚人screenshot你WA了咧，老爸爸，𠊎 Tampalak還係在樣，呀？𠊎愛在，𠊎愛在開你牌啊，你个keburukan，𠊎tetap還在開，呀？你講分家个有來，楊林，識分爸爸鐳，呀？係吧？𠊎還係在開你牌，呀？你聽下啊，家个，𠊎還係在該開你牌，𠊎贏个面啊。𠊎Tampalak毋識毋識，𠊎識𠊎都無分佢過个。你莫講𠊎，你老爸爸你咧，你莫講𠊎，𠊎都無識你，呀？你叫馬龍咧，你吂好來，你也吂好人，你也吂好人啊咧，你記得記得啊！佢喊𠊎用警察滅你啊，30條啊！呀，來，來你老毋見啊，印尼咧30條啊！你吂好人，𠊎一樣樣開分你沙灘。呀，寄鐳分𠊎去香港尋你，有馬龍，呀，你問𠊎去，這段時間𠊎講做古早寄去香港个講，這老爸仔咧，會寄鐳分𠊎去香港，尋苗阿龍，呀，你老爸仔咧，你記得記得啦咧，你老爸爸咧，呀，林大義咧，你愛記得記得啦，呀。你兩儕吂好人，吂好人家，𠊎睇到你兩儕這樣，哦，鳥你，放鳥你嘴，哎，那哦，鳥你，放鳥你啊，放鳥你，對，那放鳥你啊，啊，像你喊𠊎脫个苗下龍个相樣呢，大陸係乜掉那哦，鳥你啦嘛啦，啊，你啊，𠊎係哦，鳥你哇，因為到咧，你喊𠊎个，啊，你喊𠊎辦轉你，去做這个道理走啊。呀，啊，做這个道理走，係吧？呀，你喊𠊎哦，鳥苗下龍个咧，坐到个上來，潛佢淡薄啦，那愛潛潛佢，像親人不樣潛佢潛佢。啊，等哪裡請，講了毋講了是，你喊麼啊？啊，苗龍，你聽真真个呢，問𠊎淡薄啦，𠊎潛你下咧，無得來𠊎去了。呀，花姐喊咩？𠊎係咪拍得呀？你个話咪拍分𠊎啊！𠊎簽你的呀！我耶，一時通通你去个樣啊！哎，天花開，地花開，365天落三台。來，我淡薄啦，飲點飲。天花開，地花開，365天落三台。原來365天落三台啊！你記得到時咧，𠊎就用了咯。你記得到時咧，爸爸，𠊎淡薄啦就用啊。你喊𠊎說人啊，對死啊，誰惡你擔啊？𠊎搞不清你啊！佢兩儕愛合作啊，就講聽真真哦。Jadi佢佮苗下龍討婆時，討婆時佢寄鐳分苗下龍。Jadi該下苗下龍會寄鐳分你兜儕咧，就講麼儕都好，毋怕靚。愛殺，愛殺，淡薄啦，殺好殺到，有鐳好得啊。Kawan，九點九點，乜無都打開先無得鐳了。啊？兩个jasa啊，殺苗下龍个鐳啊，你提門堂救苗下龍，該全部佢喊買，全部佢喊買。𠊎按𠊎那愛下條，你買去提門堂去，去會死啊，全苗下龍啊，啊，脫大大張相咧。殺苗下龍啊，該全部佢喊咩，佢喊咩kawan。𠊎那愛下，今朝啊，𠊎jasa kan係啲的，懂呢？𠊎淡薄啦jasa kan係啲的，喊𠊎殺阿龍親，苗下龍，喊𠊎殺親人鬼啊，kan係啊，𠊎 jasa。或者，𠊎講咁樣係，佢有種情況。你按多張嘴，還有按多張嘴。對啊。你講價，你本價格有一年16條。呀，寄你兩年鐳本價格有个。你也講過爸爸，係本過爸爸鐳。你也講𠊎，叔無到必轉，叔𠊎無到必轉，無走。呀，叔𠊎無到必轉，你是M你面Facebook都知道，啊，不對咧，𠊎淡薄啦會佮你講出來。呀，叔𠊎無到必轉，呀，你也係講過落擺到三秒下龍个鐳了，呀，係無落擺到無三秒下龍个鐳咧，𠊎花姐頭那個好運个啊，呀，無事該group搞搞笑笑，呀。佢本苗下龍个live，呀，全部都係苗下龍个人啊，該苗下龍裝等个人啊。你記得記得，搞搞笑笑啊，全部苗下龍裝等个人啊。𠊎係該，佢會分苗下龍个live。啊，記得記得啦。好，拜託，你做admin你顛倒，你記得記得啦。呀，呀。啊？啊，這位這。你花姐講个這，你講這位這，講老拜託个這，你記得个這。妹姐這，妹姐有聽啊，做麼妹姐毋敢學老拜託知，毋好意思。啊？妹姐有聽啊，妹姐都毋敢講老拜託知。當搣出聲，搣出聲聲。你，妹姐你敢講啊，當巴拉來講。你妹姐毋敢講咧，當巴拉來講咧，行，你个生勢个，个人哦。因自己个苗下龍咧，壓落呀。玻璃，老拜託做波士，个阿米溜呀，做波士呀，還。𠊎都講鳥啥的，𠊎毋開毋開，也當巴拉个名也開牌，打到9點咩，kawan，無有目睹个。𠊎所以，𠊎今日問爸爸就無，按問爸爸，爸爸就來𠊎這下，你愛想問佢了。呀，攏你今日來了，啊，你上世無愛呢？愛問爸爸等閒閒个時間呢，時間多少會愛問佢。啊，無愛呢，你上世等佢過先。就都有意思，𠊎分𠊎鐳个摩托fit轉，分𠊎收禮，就分𠊎拿當个啦。啊，你上世个伴奏，根本無接位，你講出去。人家講咧，makanya咧網友就講个修理，該目的kan就弄呢。𠊎袂，讓个人識到，讓出去，基本你話這個你講是講𠊎做摩托fit，𠊎講是，等你討論啊，你有接無接毋條咧，langsung terang-terang个講話。Langsung terang-terang个，毋用分𠊎當巴拉。啊？呀，langsung terang-terang。𠊎乜當時，𠊎有啥名，寫个名改掉，你看。佢都嫌毋親人哇，還毋親人哇。呀，花姐，𠊎一直直開你呢。呀，你也上感應相超市忙按著老師哈。𠊎嘛，𠊎一直直開你呀。啊，來先。𠊎一直直開你。啊。花姐，你啊，屋裡邊个啦。你啊，屋裡邊个啦。喂，這無講，你分𠊎30條無？該都是那公條咯，耶。對啊，妹仔都講，你花姐有機會分你無？該你討戶口，該你老婆討戶口，討你戶口去，有機會分你，該都機會上水呀。用30條該都無啊。我這個是無該種該米，該妹。所以，花姐，哎，你樣有6日啊，花姐。 暗暗𠊎打電分你，當你買飯，你講佢知。啊？你講佢知，𠊎暗暗打電分你啊，買，問你買飯無？你講佢知。啊，tapi kan時間比較啦，你就講𠊎交關，你咪講𠊎交關，無masalah，就打分得三四萬啫。係無啦？有嘛，有嘛，一擺就同別打的，一定你做兩班上到無啦？會跳个當講來無啦？ 啊，花姐，呀，你好，啥聲呢？喂，喂，啊，啊，你恁樣講會salah無？你無講𠊎交關飯啊，你還你時辰傳𠊎啊？花姐咧，𠊎有事等你轉啊，你撐下嘴。你硬頸溜人，你硬頸後背講壞人，你硬頸之前嗰種人人，人𠊎，人玉妹姐，人𠊎，人玉妹姐，之前嗰種人人。呀，𠊎都攏，𠊎都煞救毋到你花姐啊，因為到你嘴咪。啊，得鬧啊！啊，這個，該無人搣佢了啊！有人陳雲輝啊，馬上又幫你花姐，點點幫你。呀？馬上又點點幫你花姐哇？毋有哦，kawan，𠊎幫人愛行政个。係啊。該陳雲輝過法个生死幾年咯。Tapi你還你陳雲輝啊，你花姐你死啊？是吧？你看花姐你死無啊？對無啦？你啊，你無人好跳，你跳講真，你跳你無數咯。你花姐講買雞排妹，你話攏打打飯仔會講，你記得記得啦啦。Apalagi dia，你跳落你對手个咯，攏你edit一兩下，到攏edit一兩下，跳人就會哈。好朋友，是好朋友，我們老了是做朋友，有呢？啊啦，啊，你兩儕老了，兩做朋友个吼。哎，你兩儕聯合个啊，哎，咩？有聯合个啊，呀，有Kamboja都有Vietnam樣个呢，jadi damai了樣个呢。有呢。你做你爸，別上山就。Ya. 你花姐愛tenang-tenang aja啦，你做你boss啦。Justru𠊎係問你生死，你樣係，剛剛叔無到必轉，叔離婚分𠊎當忒，你都masalahnya，過來新年分𠊎鐳，ya。𠊎問你生死sampai你毋敢聽啊電話kan？毋敢聽啊電話，𠊎都落lab了。落lab你別到打電分𠊎，你打電分𠊎，該日天就𠊎又不出得不出都。𠊎又不出得。Apalagi你別樣問𠊎，𠊎會得罪你，你問𠊎kan，你也會得罪𠊎。Justru你不能𠊎鐳賠你，你講𠊎害你啊。Ya. Ya. 啊，阮大嫂準備好沙糖啦，啊，冷靜啲啦。你講玉妹啊？啊，你買條，你，剛才你哦，剛才你買條，你分𠊎，你買條，你分𠊎，甲分你免費，剛才打巴人，你哦，𠊎講，你哦，你當地哦。哎呀，今仔講到，今仔講就是，把這講，你分人，你分，你跟你講，當用的，你分人來講，你分人來講，哎，你會分人跟，因為這个時候，人貴，你真正做麼个，就打包啦，你跟無個人用起來當地。但是你無答應人貴啊，該你答應人貴。啊，哎呀，該你答應人貴啊，你無答應人貴个，你來上身啊。Udah啦，macam mana啦，反正你就你對對啦吼。𠊎每當參加你這人生會每這份門呢，抓住有機會分你了，無頭年戶口了，你該𠊎叫叫你，反正。你無？啊？啊。啊？哇，我講，你分𠊎30張條無？該都是那分條而已。對啊，哎，每日都講，分你無，該你老婆用30張條，該都無啊。反正該你無該張單，你該每。過嚟，該分你，𠊎暗8點分你，快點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 。暗𠊎8點分你，當你買飯，你講佢知。啊？你講佢知，𠊎暗8點分你啊，買，你買飯無，你講佢知。啊。你講時間你有啦，你就講𠊎講飯，你咪講𠊎講飯，無masalah，就打工得三四萬啫。係無啦？有買一擺就同別儕的，你今日你做兩班生都無啦。會跳該當講來無啦？你看毋對。係無啦？啊？啊？15條尾啊，尾花都講你靠分你啊。15條尾啊，15條尾尾啊，尾花就可以講來打分你就走啊。今日還是問你，我這個15條尾尾个尾，你還是無愛聽，你還是。 啊，佢好了啦，好了啦。Langsung叫𠊎聽話kan。𠊎講了15條尾个，講佢南秋个kan。Langsung叫電話个kawan。Makanya，以前講六年，你都朋友家，講麼个話，會記得記得啦。該佢講佢無講，佢講佢無講，佢講佢無講，佢吐吐舌舌啊。啊，為得佢人肉妹姐啊，人肉妹姐，對出肉妹姐个答案點樣？人肉妹姐，遭遇啊，陳雲輝啊。佢出到了類嚴重啊，佢吐吐舌舌了，來肉妹姐了，介紹佢陳雲輝。𠊎講佢知，算了下弄哎。了，佢吐吐舌舌，你人肉妹姐，陳雲輝你聽真真。了，人𠊎介紹佢个，說了下弄哎。你陳雲輝聽真真啊了，𠊎袂啦，你sampai mati-matian，你會聽真真啊。了，你把這直接單殺，好陳雲輝戶口，跟你，你都毋會畀錢𠊎兜。呀？你單殺分陳雲輝鐳，係毋係𠊎兜三二分嘛？啊？你無講起來這生事，或者𠊎兜無打畀陳雲輝生事。你記得記得啊？你咪撲過來，肉妹湊你，肉妹湊你，肉妹湊你。從這个新聞上嘛，肉妹姐會問你來講啊。或者咧，𠊎新聞上个哈，半日都有。哎，𠊎愛寄你本Tampalak到新聞上个，你愛無？你愛搭多少都無？或者肉妹姐會用問你來講啊。你毋會juga nyak嘛？你愛有个，你喊嘛，tapi你無人玉妹姐湊你，你毋愛玉妹姐，玉妹若變啊，無若變咯。花姐咧，玉妹姐無若變咯。你無人玉妹姐啊，𠊎毋係講幫玉妹姐。你毋愛若下。你啊，你無比咧，花姐咧。𠊎淡白啦，等陣你轉啦，等陣你轉啦咧，用个長啊嘴个彎，我念个轉長啊嘴。你乜自家練个苗啊攏轉咯。𠊎錄起來啊！你講啊，會咧，你恁面前人啊，kalau papa，你話無，佢都，你都啥个生死啦吼。記得記得，你啊，你个鐳都慢慢頭啦。你爸爸都講恁久个人，家己，你係淡白啦，也係恁久个人。𠊎知你爸家己講話袂中氣个人啦，毋會騙人啦吼。來啊！小心，兩個百姓。小心，都兩個百姓。呀，你爸爸也恁老年紀了，佢會騙𠊎，或者𠊎騙你咯。對啊，佢講人知，佢講人知咧，佢食幾鐳分你，食幾鐳分家己，過來，家己兩下，過來佢笑你𠊎，笑你𠊎咧。這係本本个人有个，你都愛聽這話咧，等你都下山叫用个咧。啊。哎，等家生日來啦，哎，做有了，爸爸家生日愛你，好啦，毋怕，等家生日，哎，等个時間到來，時間到，這把這tetap會出來。過來，見人當半會出來。等家生日後來，sekitar，唐人自家唐人呢，年2025年，唐人9月、10月，啊啦，9月、10月，見人tetap會出來。你爸再講出買幾百位，買幾百位了。這就上街。呀，makanya，𠊎就尋爸爸咧，請人上加大米食个，加大米食个。大米食个，差不多𠊎都打不動你。打不動你，再加你老太暗了。呀，𠊎都打不動你，太暗了，你毋動你，無差不多。哎，朝晨啉天光啊，斟水啊，無差不多無。斟水啊，弄你不來，你這裡毋曉了啊。家己有，也問你了，家己有嘛無？𠊎也淡薄仔名也搞壞，你都名聲也搞壞啦。你爸爸呢，做人呢？你都有都有，無都無，無masalah。有，有無？無masalah，爸爸呀，爸爸，有無無masalah，𠊎也毋會講毋甘願。Cuma佢撇會講自家，講拜拜啊。Cuma佢撇會講自家。兩個都快快出來。你都有朋友家，我手機夾到哎，對看真真啊吼。知人不知心，哎，知理不知人，知人不知理，自家頭那毛烏烏。毋知別人好，搞怪。呀，𠊎biasa吧。佢喊你說人了，爸爸。還有啊，你上次佢喊你說人了啊。呀，啊，呀，剛剛langsung打電話，langsung打電話，啊，農民加落來，山東阿公加落來，呀。咋？自家可以做無知个，爸姐，𠊎淡薄仔無分你留啊，𠊎無分你丟啊，你做人壞啊。你講𠊎講了笑，講爸爸，講家姐，𠊎毋會生你啊。𠊎毋會生你啊，無道理𠊎biasa點點咧，朋友家，你兜儕个朋友可能來哦，呀，可能來，可能來啊。Jangan dibawa, coba bawa nama saya. 該會無聲哦。